ครับ น้อมถวายความเคารพครับ ครูบาอาจ๋ารย์ทุกรูปครับผม เจริญพรกับศรัทธาญาติโยมกู้คู่กู้คน ติดต๋ามรายก๋านของพระอาจ๋ารย์พระครูศรีปวรบัณฑิต ผู้ช่วยศาสตราจ๋ารย์ด็อกเตอร์นะ ศรัทธานะ ปะกั๋นวันนี้ก็เป๋นวันจันทร์ตี้ 14 กรกฎาคม 2568 วันนี้เข้ารายก๋านจ๊าไปหน้อยนึ่ง เนื่องจากว่าอันได้อุตระปะปังหลายเรื่องหลายราวนะ วันนี้พระอาจ๋ารย์ไปนิเทศโรงเรียนอันทิพปาละอนุสรณ์วัดสามขานะ ศรัทธานะ ไปต๋อนช่วงเจ๊า แล้วก็ไปฉันข้าวหั้น ช่วงบ่ายก็ไปตี้อันโรงเรียนปริยัติแมทศึกษา ก็คือตี้วัดสันฐานเนาะ ต๋อนเจ๊าไปสามขา ต๋อนบ่ายไปสันฐาน วันนี้นะ ไปกับหลวงป้อพระครูสาธรพัฒนกิจ หลวงป้อเจ้าคณะตำบลพิชัยเขต 2 วัดต้นหมื่น ในฐานะตี้เป๋นพระปริยัตินิเทศของลำปาง ก็ได้เป๋นตั๋วแทนพระปริยัตินิเทศไปสองต๋น โดยร่วมก๋านนิเทศกับในส่วนของสำนักงานพระพุทธศาสนาจังหวัดลำปางเนี่ย โดยท่านผู้อำนวยก๋านเนี่ย ก็ได้ปากั๋นไปทำหน้าตี้ ไปหื้อคำแนะนำเนาะ ไปตรวจตรา ไปดู ไปหื้อก๋ำลังใจ๋โรงเรียนพระปริยัติธรรมนะ วันพรุ่งนี้ช่วงเจ๊าจะไปวัดปันง้าวนะ ศรัทธานะ โรงเรียนพระปริยัติตี้อันปันง้าววันพรุ่งนี้นะ ช่วงก่อนเพลเนาะ ศรัทธาเนาะ มีโอกาสอยู่ใก้ๆ จะได้ปะได้ปบกั๋นนะ แต่ทั้งนี้ทั้งนั้นก็บ่ได้หมายถึงว่าศรัทธาจะต้องไปหื้อได้นะ เอาสะดวกว่า แล้วก็ช่วงบ่ายก็จะไปตี้โรงเรียนปริยัติเกาะคา เกาะคาปริยัติเนาะ แล้วพรุ่งนี้ตึงวันก็ไปทำหน้าตี้ในฐานะตี้เป๋นผู้นิเทศ ไปหื้อก๋ำลังใจ๋ ไปหื้อข้อแนะนำนะ โดยทีมของอันศึกษานิเทศโดย ทีมของนักวิชาการศาสนาโดย แล้วก็ในส่วนของเจ้าหน้าตี้สำนักงานพระพุทธศาสนาจังหวัดลำปางโดย วันพรุ่งนี้นะ ก็ไปต๋ามนี้นะ ศรัทธานะ ได้ทำหน้าตี้กั๋นหลากหลาย หลายสิ่งหลายอย่าง ก็ทำไปเนาะ ศรัทธาเนาะ ตราบใดตี้เฮายังมีก๋ำลังอยู่ เฮาก็ทำต๋ามก๋ำลังของเฮาเนี่ยนะ ทำต๋ามหน้าตี้ วันนี้ยังบ่มีใผโทรมาเตื้อนะ อันวิทยุดังก็บ่ดังบ่ฮู้นี่นะ ศรัทธา อันแจ้งผลก๋านฮับฟังด้วยนะ จะพิมพ์ข้อความมาตี้เมสเซนเจอร์ก็ได้เนาะ ศรัทธาเนาะ แม่อ้อย ดังก่อ ดังดีขนาดเจ้า ท่านครูเจ้า ดังดีขนาด ดังเหมาะขนาดอี้ ดังเหมาะขนาดนี้ อ๋อ โอเค กะ มีใผฮู้ฟังอี้ ฟังอยู่คนเดียว ดูต่างละ ปั่นต้อมกะ ต้อมดีขนาดเนาะ ต้อมดีขนาดนี้ จะฮ้อนดีขนาดเด้อวันนี้นะ อาบน้ำแล้วก็มานี่ ตะคืนก็ไปอันธรรมนาวาวังตี้เจียงใหม่ ศรัทธาตำบลพิชัยไปกั๋น 300 กว่าคน พระอาจ๋ารย์ปาไป เอา ต้องเพ่งมีใผปาไปไหนก็แล้ว กะ ในส่วนของจังหวัดเนี่ย ส่วนของจังหวัดเปิ้นจัดรถจัดหยัง พระอาจ๋ารย์ประสานงานหื้อ อ๋อ ไปอันตั้งแต่ตี 5 ออกบ้านตี 5 ตี 4 เกิ่งกะ กว่าจะปิ๊กมาก็เตี้ยงคืนตี 1 ตะคืนน่ะ แล้วก็จะมาแวะเอาบาตรน้อยมาหื้อมันได้นะ ต๋ายแต๊ กับก๋านกับงานของพระอาจ๋ารย์นี่นะ แล้วก็น้ำผึ้งอย่าไปลืมเนอะ เจ้า เจ้า เนี่ย บาตรน้อยพระอาจ๋ารย์ลืมแล้วนะเนี่ย ใผอันต้องก๋านเอาบาตรน้อยไปจ๋อมวันละบาตรบอกพระอาจ๋ารย์เนอะ ลืมแล้วนี่ ถ้าแม่อ้อยบ่ตั๊กเนี่ยลืมแล้วนี่ จะบอกหื้อสายบุญทั้งหลาย เจ้า เอาได้เลย เอาต๋ามก๋ำลัง หลายแก่นก็ เจ้า แจกจ่ายเข้าไป เจ้า ถือโอกาสได้ร่วมทำบุญวันละบาทเนี่ยนะ เจ้า แล้วก็ถ้าจะมาซื้อหยังเนี่ย เดี๋ยวก็ระบุได้เลย บัดเดี๋ยวนี้สายบุญตังหลายได้ยินอยู่อะ เนี่ย แจ้งพระอาจ๋ารย์ได้เลยเนาะ ร่วมส่วนใดส่วนนึ่ง เจ้า กองทุนละซาวนั่น บ่ตันได้บอก กองทุนละซาว พระอาจ๋ารย์อันโอนไปตี้อันมหาลัยเรียบร้อยแล้วเจ้า เจ้า แล้วก็บ่ได้อันเอ่ยจื้อเอ่ยเสียงเรียงนาม ก็ถือโอกาสศรัทธาได้บุญไปละเนาะ ได้ทำหน้าตี้ของตั๋วเองต๋ามก๋ำลัง เขาก็บ่ใค่หื้อประกาศตวย มันเป๋นอย่างนั้น มันเป๋นอย่างนั้น ก็อันหลายคนตี้เปิ้นทำบุญมา เปิ้นก็อันตั้งอกตั้งใจ๋ของเปิ้นอยู่แล้วเนาะแม่เนาะ เปิ้นตั้งใจ๋ เจ้า สายบุญต้องกั๋ว เดี๋ยวอันเต็มตี้เลย เดี๋ยวเฮาจะได้วันพูกตั๊กพระอาจ๋ารย์ เจ้า ก็วันพูกนี่บ่ได้ไปตางปู๊นฮะ บ่ได้ไป บ่เป๋นหยัง ถ้ามา เจ้า บ่ได้ก็บอกเถอะ ได้ อาจจะเป๋นวันตี้ 16 สิบหยังบ่ฮู้ หวามกำเนาะแม่เนาะ เจ้า เจ้า สาธุแม่ เจ้า สาธุเจ้า กราบนมัสการนะ เจ้า พระครูเด้อ สาธุ แม่เป๋นก๋ำลังใจ๋เด้อ สาธุ เจ้า ศรัทธาตำบลพิชัย เจ็ดรถบัส สามคันรถตู้นะ ไปกั๋นตลอด พระอาจ๋ารย์นึกว่าศรัทธาจะหลาบ ออกบ้านตั้งแต่ตี 4 ตี 4 เกิ่งนะ แล้วก็ไปขึ้นรถตี้เทศบาลเมืองพิชัยนะ ผู้ว่าก็ดี รองผู้ว่าก็ดี บ่ว่าจะเป๋นในส่วนของอันป้อกำนัน ท่านนายก สท หมู่เนี่ยนะ เปิ้นไปจ้วยกั๋น ป้อหลวงบ้านนะ หลายป้อหลวงบ้านเปิ้นก็ไป โดยเฉพาะ อสม ผู้สูงอายุนะ โอ้ย ไปกั๋นขนาดนักเลย 300 กว่าชีวิตตะคืนนี้นะ ก็ปากั๋นไปเจ้า เจ้า สาธุเจ้า โอ้ สาธุเจ้า เจ้า สาธุ ฟังเปิ้นไปม่วนแต๊เนาะ ม่วน เปิ้นแต๊เน่อ ม่วนขนาดคืนนี้นะ ไปกั๋นนี่นะ ใค่ไปแต๊เนาะ สงสัยให้ คนเดียวติ๊กเล็กนี่กะ ก็ศรัทธาจะยามละทีนี้ เดี๋ยวแหมสักกำ พระอาจ๋ารย์จะปาไปไหนหะมานี่ แต่จะไปม่วนนะ แต่ก่อนไปตวยปี้ต๋าแม่ ไปหอเข้าไปตวยนะก่อนนะ เจ้า เปิ้นชอบเดินตางกั๋น โตไปอ่ะ ก็ต้องม่วนจะต๋าย แต่ก่อนรุ่นก่อนนี่แม่เปิ้นไปกั๋นเนี่ย เจ้า ถ้าเปิ้นเดียวมาเฮาบ่มีเปลี่ยนเลย มันอย่างว่านะ เฮา บ้านเฮามันจะได้หมด ก็เป๋นหยัง ก็เอาอันก็ความพร้อมว่าเน่อ พร้อมบ่ได้สะดวกบ่ได้ว่ากั๋น บ่ใจ้อันมีปัญหาหยังอะ อากาศฮ้อนกั๋นนะปุ้น โอ้ โทษ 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 ตาไปแตก ก็ปอกั๋นนะ เจ้า ดีละ อันก็อันอากาศมันฮ้อน ใจ๋จุ่มเย็นกั๋นละกั๋นนะแม่เน่อ นั่นแหละจ้ะ จ่างมัน จ่างมัน พัดลมแม่ยังว่าเปิดเลย วีออกบ่ได้ เจ้า ดีละ สาธุเน่อ สาธุเจ้า สาธุเจ้า กั๋นนะแม่เน่อ นั่นแหละจ้ะ จ่างมัน จ่างมัน พัดลมแม่ยังว่าเปิดเลย วี ฮะ แม่จันแก้ว เจ้า เจ้า พรุ่งนี้พระอาจ๋ารย์มาวัดบ้านเงาอ่ะ ไปแน่นอน อยู่อันไก๋หั้นกะ แม่อยู่ไก๋หั้นกะ เจ้า เอาสุกเอาบาตรน้อยมาตวย แม่จี แม่จะไปหา เจ้า เอาลูกอย่าบาตรน้อยหื้อศรัทธา เจ้า ไปอันนี้เทศน์ช่วงเจ๊า แล้วก็ฉันเพลเสร็จ แล้วก็ก่อยไปตี้เกาะคาเจ้า เจ้า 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 ช่วงเจ๊า แม่จันแก้วจะไปหา ได้เลย เจ้า ได้ยินว่าบาตร บาตร บาตรหลายวันแล้ว น่ะ มันงานนัก โอ้ ตะกี้ มันโทรยาก ยากอี้ ตะกี้ถ้าแม่เอาไอ้บาตร บาตรตั๊กเนี่ยลืมละ งานมันหลายลำ งานนักเนาะพระอาจ๋ารย์เนาะ เจ้า มันหลายลำเจ้า หลายแต๊ๆ นะ น่ะ นิดเดียวกัน ก็ปอไหวอยู่ เดี๋ยวละ เจ้า วันพรุ่งนี้เจอกั๋นเจ้า เจ้า สาธุเจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อเด้อ เจ้า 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 สาธุเจ้า เจ้า เจ้า ศรัทธาตี้อยู่อันแถวนั้นเนาะ แถวนางแลแถวนั้นนะ พรุ่งนี้ถ้าสะดวกก็ไปแวะไปเวียนกั๋น หันหน้าหันต๋ากั๋นก็ได้เนาะ อย่างอันสามขาวันเนี้ย ไปวันก่อนเนี่ย บ่ได้บอกศรัทธาตางรายก๋าน เพราะว่ากลับจากเจียงใหม่มามันดึกเนาะ พระอาจ๋ารย์มาเถิงเกือบเที่ยงคืนนะ เ มู่ศรัทธาญาติโยมก็กว่าจะมาเถิงก็ตี 1 เหมือนกั๋นนะ ก็เดินตางก็เลยบ่มีโอกาสได้บอกศรัทธาว่าพระอาจ๋ารย์ไปตี้วัดสามขานะ ก็มาบอกเมื่อคืนเนี่ย ฮะ แม่ สาเจ้า เจ้า อ๋อ แม่มือก็จะแป๊บแล้วอาจ๋ารย์เอ้ย ฮะ แม่มือแป๊บแล้วอี้ เลยก็ไปจนกับเปิ้นเนี่ย เออ เป๋นหยังเปิ้นฮ้องว่าอัน ฝนตกก็ บ่ตกเจ้า ฮ้อนดีขนาด โอ้ ตะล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 ะ ตัดตัดมาเดี๋ยวนี้ อะ ปู๊นตกกะ เออ ตกหนักขนาด เออ บอกเตวดาปัดมาตางเพพ่อง ปัดมาตางเพพ่องก็ได้ มันถ้าจะตกอยู่อะแม่ เพราะว่ามันฮ้อนอบอ้าวขนาดอะ เออ นั่นเนาะ ฮ้อนแต่เนอะ ไม่หวั่นน่ะ เจ้า จำได้ไงนะตั๋ว มีแต่เพลงเห็นว่า ฮะ ตะคืนมีแต่เพลงเนี่ย ตะคืนกะ เจ้า เออ แต่อันตุ๊เจ้าเปิ้นเอาอันเทปออกนี่กะ เจ้า มีบึดนึ่ง เออ นั่น พระอาจ๋ารย์อยู่ปู๊นกะ ไปได้นั่นเนี่ย พระอาจ๋ารย์อยู่เจียงใหม่ วันกลับตี กลับเตี้ยงคืนน่ะ อ๋อ ตะคืนนี่กลับเตี้ยงคืนก่อน เออ อาจ๋ารย์สดเปิ้นได้หยังของไหนอีกอะ สดใส สดขวา เนาะ อีกอะ อันเนี้ย สดใส สดขวา มันจะได้ปรับเปลี่ยนชีวิตไป ขนาดสดไปสดมาแล้วนะ แก้มตึงดังกับต๋าก็พอเจ็บบ่เหลือแล้ว โอ้ย อันก็เหมือนนั่นแม่ แก้วเปิ้นนี่แต๊ เออ เปิ้น แก้วเปิ้นแก้วแต๊ เออ แม่แก้วมันตึงได้กำแล้วอะ แม่ออกไปผ่อตี้ 6 หั้น บ่ได้ก็นึกเถิงแต่แม่แก้วเจียวเนาะ น้ำต๋าก็ดังไปไว้ตี้ไหนก็หมด พระอาจ๋ารย์จะลดแล้วเหรอ ลดแล้วเหรอ เออ หมดมันลดอะ ลดเลย ลดกา ลดกา เขาไปซื้อของมันยังลดเฮ้อ 7 วันนึ่งมันจะลด เจ้า สาธุแม่ เจ้า สาธุเจ้า สาธุ เจ้า สาธุเน่อ เจ้า ชัดเจนชัดดี เจ้า พระอาจ๋ารย์อยู่ใก้บ่ได้นี่ พระอาจ๋ารย์อยู่ห่างๆ ก็บ่อ้วนละ ถ้าอยู่ห่างๆ นี่นะ ผ่อกั๋นใก้ล้ำเนาะ อันนี้พระอาจ๋ารย์ห่างมาแล้วนะนี่นะ ศรัทธาจะว่า เอ้ย มาใก้แต๊ใก้ว่า เดี๋ยววัน ถ้ามันยังอ้วนอยู่เนี่ยนะ เดี๋ยววันผมจะเอาไก๋คนนี้ก่อน เอาก็เอาของไปตังเปิ้นนะ ตังหน้าเปิ้นนะ เผลอๆ ก็อันตั๋วอยู่ในวัดนะ เอากล้องไปตั้งอยู่ประตู๋วัดเปิ้นนะ เขาหาตั๋วอำปะอะไรอย่างนี้นะ อ่ะ แม่มะลิ เจ้าแม่ กราบนมัสการเจ้า ท่านพระครู เจ้า ท่านพระครูมาบ้านสามขาแม่แดกก่อเจ้า มาวันเนี้ยกะต๋อนเจ๊าวันเนี้ย พระพระเจ้าก่อนตอนอะ โอ้ เสียดายโอกาสจังเน้อแต่ เพราะตะคืนเนี่ยพระอาจ๋ารย์บ่ได้ออกอากาศไง เพราะว่าไปเจียงใหม่มาเถิงเตี้ยงคืนอะ มันก็เลยบ่ได้บอกสักกำ ดูบ่หลายบอกก็ได้อะ เออ มันอย่างตี้ว่านะ ก๋านสาปะแม่ โอ้ มันตี้พระอาจ๋ารย์ว่า เสียดายเน้อ มาไกลอยู่นี่แต่ เออ มันบ่ตันนะกะ เออ พระครูไปตางบ้านนั้นนี่ปู้นแหละ ออกตี้วังเนินปู้นแหละเจ้า แม่นเจ้า ไปตางวังเนิน ไปตางเปิ้นฮ้องว่าหยัง นาฟานดอนไฟปู้นกะ เออ นาฟานดอนไฟน่ะ เจ้า ไปตางปู้นน่ะเจ้า วันนั้นเมื่อวันตี้ 7 หมู่โยมแม่ แม่สุนทรา ปอเสถียรก็ไป อันเลี้ยงเพลลูกเณรกั๋นน่ะเจ้า ตี้ไหน อันอย่างนั้น อ๋อ วัดสามขา สามขาแหละ เจ้า ลุงอันปอเสถียรเปิ้นอายุครบ 80 เต็ม ฮะ 80 กะ นึกว่า 60 เจ้ากะ ปอเสถียรนะ 80 เต็มแล้วเจ้า เปิ้นเกิดวันตี้ 1 แต่วันตี้ 1 บ่ได้ไป ไปวันตี้ 7 อะเนาะ กะ นึกว่า 60 ยิ้มน้อยยิ้มใหญ่หั้นละโม เออ อายุมัน แต่กะดูท่าทางมันยังแข็งแรงอยู่นี่ เจ้า แข็งแรงอยู่ ปอเสถียรนั่นนะ แข็งแรงดีแต๊ เดี๋ยวถ้าได้ปุ้นกำเดี๋ยวพระอาจ๋ารย์จะอันแจ้งอย่างเจ้าว่านั่นน่ะ มันยัง เจ้า แจ้งหื้อเต็มตังหลายก็ได้เจ้า เจ้า ได้เลยแม่ จะได้โอกาสใจหยังอะ จะได้สนทนา พระอาจ๋ารย์นาน พระครูมาหลายก็เจ้า พระอาจ๋ารย์ตุ๊เจ้าไปสองต๋น ไปทำงานเจ้า ไปนิเทศ ไปทำงาน อ๋อ มันบ่มีเวลาเป๋นส่วนตั๋ว เจ้า อาจจะไปอู้กั๋นอันต๋อนนั้นก่อนเข้างานหรือเลิกงานนี่ อาจจะอู้กั๋นได้นิดหน่อย คงบ่ได้อู้กั๋นเมิน เนื่องจากว่าไปทำงาน เจ้า พระปลัดไป พระปลัดสันติสุขไปก่อเจ้า อยู่หั้นน่ะ ก็ต้องอยู่อะเจ้า เพราะเป๋นนั้น เป๋นเจ้าของ เจ้า มันเป๋นพื้นตี้ เป๋นอันนี้ ผอ. อันโรงเรียนหั้นน่ะเจ้า เจ้า อยู่กะ อยู่หมดอะ อยู่ครบหมดอะเจ้า เพราะว่าจะต้องชี้แจง เปิ้นเฮียน มจร หั้นน่ะนะ เจ้า โอ้ ตุ๊แหลม ตุ๊แหลมก็ลูกศิษย์พระอาจ๋ารย์นี่แหละ เจ้า นั่นเนาะ ก็สอนกั๋นมาดีละ สาธุนะแม่เน่อ เจ้า ฮักษาสุขภาพนะเจ้า สาธุเจ้า จ้ะ เดี๋ยวอันจากนี้ไปเนาะ ขออนุญาตศรัทธาบ่ฮับสายเตื้อเน่อ อันตอบกำถามเนี่ยมันจะค้างหลายเรื่องหลายราวเนาะ เอาเรื่องตี้แม่มาลีถามมันก่อนว่า กรณีตี้อันพระเนี่ย อันพระอานนท์นะ พระอานนท์ถูกคุณไสย ถูกเสน่หยาแฝดเองนะ ว่าอันจะเป๋นจาใด หยังจาใด มีตี้มาตี้ไปจาใด มีก่อเองนะ พระอาจ๋ารย์ก็เข้าไปดูอยู่นะ เข้าไปดู ก็มีได้กล่าวไว้อยู่นะ กล่าวไว้ แต่ว่าพระอาจ๋ารย์ไปดูในส่วนของพระไตรปิฎกนะ มันก็คือยังบ่มีเวลาเตื้อตี้จะไปดูรายละเอียดอะนะ ศรัทธานะ พอว่างจากก๋านเดินตางไปทำงานนอกวัดแล้วเนี่ย พอกลับมาในวัดมันก็มีงานของเอกสาร หลายเรื่องนะ เรื่องผลงานวิชาการ เรื่องสอน เตรียมก๋านสอน เรื่องอันตรวจงาน ดูงาน ไล่งาน ในส่วนของเจ้าหน้าตี้ตวย ของนิสิตตวยเองนะ ก็เลยอันเวลาค่อนข้างตี้จะเข็ม ศรัทธานะ เข็มนะ ก็ทำงานกั๋นตลอด เดี๋ยวมีประชุมหมู่บ้านพ่อง ประชุมอันในส่วนของออนไลน์ก็มี ผู้บริหารก็มี ประชุมเจ้าหน้าตี้ก็มี ประชุมกับนิสิตก็มีเนาะ มันหลายด้าน พอมันบ่มีเวลาในก๋านตี้จะเข้าไปศึกษาเป๋นเรื่องเป๋นราวเนี่ยนะ แต่ก็ไปอัน ไปดูนะ ไปดูในส่วนตี้ว่าอันพระอานนท์ถูกทำเสน่ห์ แม่มาลีถามมานะ คือเรื่องตรงนี้นะ อันได้กล่าวไว้ตี้ว่า พระอานนท์เนี่ย โดยปกติเปิ้นบิณฑบาตเนาะ ศรัทธาเนาะ เปิ้นบิณฑบาต แล้วก็อาจจะเดินทางไก๋ หรือไม่ก็เป๋นหน้าฮ้อนตวยเนาะ เปิ้นก็ฮู้สึกกระหายน้ำ หิวน้ำ กระหายน้ำ อยากกิ๋นน้ำนี่นะ เปิ้นก็เดินไป เดินไป โดยปกติเนี่ยไปบิณฑบาต พออันศรัทธาตี้เปิ้นอันตักน้ำในบ่อน้ำเนี่ย พระอานนท์ก็เดินไป พอเดินไปก็ปรากฏว่าบ่อน้ำเนี่ยเป๋นของหมู่บ้านจัณฑาล หมู่สูตร หมู่จัณฑาลเนี่ยก็ถือว่าเป๋นวรรณะตี้แย่ตี้สุดนะ ศรัทธานะ ปัจจุบันก็ยังมีอยู่ ยากจนตี้สุด แย่ตี้สุด ก๋านเป๋นอยู่เนี่ย มันบ่ฮู้จะอู้จาใดละ ยิ่งกว่าขอทานนี่เต๊อะนะ ลำบากลำบนถึงขนาดนั้น พระอานนท์เปิ้นไป ก็ไปยืนอยู่ตี้อันข้างๆ บ่อน้ำ ณ ขณะนั้นเนี่ยก็ปรากฏว่ามีอันหญิงสาวรายนึ่งจื้อว่านางปรากฤตนะ ปรากฤต ก่ำลังสาวน้ำขึ้นมาจากบ่อ อันนางปรากฤตเนี่ยเป๋นสาวรุ่นเนาะ สาวรุ่น ก็ถือว่าในหมู่บ้านเนี่ยก็เป๋นคนงามอี้เต๊อะนะ คนงามในหมู่บ้านเลยแหละ แล้วอันพอสาวน้ำขึ้นมาก็หันพระอานนท์นะ พระอานนท์เนี่ยต้องก๋านน้ำนะ เอาบาตรเนี่ยไปยืนอยู่ ก็เป๋นส่งสัญญาณว่าพระอานนท์เนี่ยต้องก๋านดื่มน้ำนะ แล้วอันตั๋วนางเองก็เข้าใจ๋นะว่าพระอานนท์เนี่ยเปิ้นต้องก๋านน้ำ แต่รูปร่าง ของพระอานนท์นี่เป๋นคนตี้มีรูปหล่อ หน้าต๋าดีรูปหล่อประดุจดังพระสัมมาสัมพุทธเจ้าเลย เนื่องจากว่าเป๋นพระอนุชา คือเป๋นน้องบ่าวต่างมารดา แล้วก็พระพุทธเจ้าหรือว่าเจ้าชายสิทธัตถะนั้นเป๋นราชโอรสของพระนางสิริมหามายา ส่วนพระอานนท์นั้นน่ะเป๋นราชโอรสหรือเป๋นลูกของพระนางประชาบดีโคตมี ก็คือเป๋นน้อง แล้วพระอานนท์เนี่ยก็ถือว่าเป๋นพระอนุชานะ ก็เป๋นอันลูกน้อง ขออภัยพระอาจารย์อู้ผิดละนะ อู้ใหม่ พระอานนท์เนี่ยเป๋นน้อง อันเปิ้นฮ้องว่าเป๋นลูกปี้ลูกน้องนะ แต่ถ้าน้องต่างมารดาก็คือพระอันก็นันทะนะ พระอาจารย์อู้ผิดขออภัยตวย พระอานนท์เนี่ยเป๋นฮ้องว่าเป๋นน้องของ เป๋นลูกปี้ลูกน้องในตระกูลของศากยะ รูปร่างงดงาม เนื่องจากว่าเป๋นศากยะวงศ์ แล้วก็มาบวชภายหลัง หลังจากตี้อันพระพุทธเจ้านี่ได้ตรัสรู้แล้ว พอเข้ามาบวช แล้วก็ออกบิณฑบาตอย่างตี้ว่าเนี่ยนะ นางปรากฤตเนี่ยหันพระอานนท์รูปร่างงดงาม แต่ในฐานะตี้ตั๋วเองเป๋นจัณฑาลเนี่ย เป๋นคนตี้ต่ำต้อย ก็บ่กล้าตี้จะเอาน้ำไปถวาย โดยปกติเนี่ย คนจัณฑาลก็ดี คนสูทก็ดี ตี้วรรณะต่ำนี่นะ เขาจะถือว่าตั๋วเองเนี่ยต่ำต้อยย่ำแย่ บ่กล้าตี้จะไปสัมผัส บ่กล้าตี้จะไปคบค้าสมาคมกับคนวรรณะพราหมณ์ คนวรรณะกษัตริย์ พระอานนท์นี่เป๋นวรรณะกษัตริย์นะ เป๋นวรรณะกษัตริย์ ซึ่งตั๋วอันของพระอานนท์เองเนี่ย อย่างตี้บอกตะกี้ว่า พระอานนท์ต้องก๋านน้ำ แต่นางปรากฤตเนี่ย บ่ต้องก๋านอันก็บ่อยากตี้จะถวายนะ พอบ่อยากตี้ถวายก็คือเนี่ยจะใดละทีนี้ พอบ่อยากจะถวายก็ พระอานนท์ก็เลยบอกอี้ว่า บ่เป๋นหยังนาง ถวายมาเต๊อะนะ ถวายมาเต๊อะ นางก็กั๋วว่าความเป๋นจัณฑาล เป๋นสูทเป๋นจัณฑาลของตั๋วเก่าเนี่ย จะไปแปดเปื้อนเนาะ จะไปแปดเปื้อนอันคนตี้บ่มีวรรณะสูง ก็คือพระอานนท์นั่นแหละ ก็บ่อยากตี้จะไปอัน ไปหื้อเปิ้นน่ะหม่นหมองนะ ไปหื้อเปิ้นนี่หม่นหมอง พระอานนท์ตะกี้เนี่ยนะ ตี้พระอาจารย์ว่าตะกี้นะ คือเปิ้นเป๋นราชโอรสของพระเจ้าสุโกธนะ กับพระนางกิสาโคตมี ก็พระเจ้าสุโกธนะเนี่ยเป๋นอนุชาหรือว่าเป๋นน้องของพระเจ้าสุทโธทนะ นั่นแสดงว่าเป๋นลูกปี้ลูกน้องกั๋นนะ ศรัทธานะ แล้วก็ตี้พระอาจารย์อู้เถิงตะกี้เนี่ย ตี้เป๋นอันน้องบ่าวหรือว่าอนุชาของเจ้าชายสิทธัตถะก็คือพระนันทะ นั่นก็ ซึ่งเกิดจากพระเจ้าสุทโธทนะกับพระนางปชาบดีโคตมี อันนี้แก้ไขแหมกำนึ่งนะ ศรัทธานะ อันเฮาจะได้อันเป๋นอันเดียวกั๋นเนาะ ข้อมูลอันเดียวกั๋นตรงๆ เหมือนกั๋นเนี่ยนะ ศรัทธาจะได้ฮู้ไว้ พอนางเนี่ยประมาทตวย เป๋นคนต่ำต้อยตวย ก็เลย พอพระอานนท์เปิ้นบ่ว่าจาใด นางก็เลยเข้าใจ๋ นางก็ถวายนะ ถวายอันน้ำนั่นแหละ หื้อกับพระอานนท์ แล้วก็ตื่นเต้นตวยนะ แล้วก็ไปหันรูปงามของพระอานนท์ตวย นางก็มีความฮู้สึกเนาะ มีความฮู้สึกว่า โอ้ หลงฮักพระอานนท์ขนาดนักเลย รูปหล่อรูปงาม หลงเลยแหละ หลง บ่ฮู้จะว่าจาใดนะ แล้วพระอานนท์เป๋นพระอรหันต์ตวยนะ อ่อนโยน เอ้ย เป๋นอัน ก็เป๋นพระโสดาบันตวย อ่อนโยนนะ อู้อ่อนโยนสุภาพ ในสังคมของคนชั้นสูงเนี่ยนะ นางก็ โอ้ย นางปรากฤตเนี่ยชอบหลงฮักเลย กิ๋นบ่ได้นอนบ่หลับเลยนะ มันฮักขนาดไหนมั่วนะ ศรัทธานะ ฮักเถิงขนาดว่ากิ๋นบ่ได้นอนบ่หลับ กึ๊ดเถิงหาขนาดเลย ก็เลยไปรบเร้าแม่นะ ว่าหื้อนิมนต์พระอานนท์เนี่ยมาฉันภัตตาหารตี้บ้าน ตึงวันนะฮะ อยากจะหันพระอานนท์นั่นแหละ ก็พระอานนท์เนี่ยก็ฮับครั้งสองครั้งนะ มาฮับบิณฑบาตอะนะ แต่พอพระอานนท์ฮู้ตั๋วว่านางปากฤษเนี่ยตกหลุมรัก คงจะมีเล่ห์เพทุบายอะหยังสักอย่างนึ่ง เปิ้นก็เลยปฏิเสธบ่ไปนะ พอปฏิเสธบ่ไป นางก็จะใดอะ บ่ได้หันพระอานนท์น่ะ โอ้ย มันตรอมใจ๋นะ ล้มป่วยลง ล้มป่วยลง บอกแม่ว่าถ้าบ่ได้อันพระอานนท์เนี่ยมาเป๋นสามีเนี่ย ตึงจะต๋ายอะ ตึงจะต๋ายอะนะ แล้วผู้เป๋นแม่ก็บอก โอ้ย ไอ้น้อย บ่ฮู้กาว่าอันพระอานนท์เนี่ยมัน เปิ้นเป๋นตุ๊เจ้า เปิ้นเป๋นพระ จะเอามาเป๋นนั่นสามีได้จาใดนะ จะเอามาเป๋นเขยได้จาใดนะ บ่ได้ มันไปว่าไปเลยนะ แต่นางปากฤษก็หลงฮักเนาะ หลงฮักขนาดนักเลย ก็เลยว่าถ้าบ่ได้ก็จะยอมต๋ายละนะ จะยอมต๋ายละนะ คือความฮักมันเถิงขนาดนั้นนะ ศรัทธานะ อันนี้พระอาจารย์แทรกเข้ามาว่า เรื่องกรรมเรื่องบุญเนี่ย มัน เฮาบ่ฮู้ว่าข้ามภพข้ามจาติ เช่น โดยเฉพาะเรื่องความฮักเนาะ ความฮักเกิดได้สองสถาน ก็คือ หนึ่ง บุพเพสันนิวาส สอง เกิดจากอันก๋านเกื้อกูลกั๋นในปัจจุบัน บุพเพสันนิวาสกับก๋านเกื้อกูลกั๋นในปัจจุบัน จึงเกิดความฮัก นางปากฤษเนี่ยบ่ฮู้ว่าจะเป๋นเพราะหยัง อาจจะเป๋นเพราะเป๋นบุพเพสันนิวาสในอดีตจาติ เฮาก็บ่ฮู้นะ หลงฮักขนาดเลย ก็จะยอมต๋าย อีนั่นน่ะ ยอมต๋ายเลย ทีนี้นางปากฤษเองเนี่ยเนาะ ก็ถือโอกาสไปพกผ่อ ยังผ่อ แล้วก็ไปหันอันพระอานนท์เนี่ยก่ำลังเดินบิณฑบาตอยู่ ก็เลยไปคะยั้นคะยอว่าหื้อพระอานนท์เนี่ยฮับนิมนต์แล้วไปฉันตี้บ้านเป๋นครั้งสุดท้ายเต๊อะ อี้นะ เป๋นครั้งสุดท้ายเต๊อะ แล้วก็จะยอมต๋ายละ บ่ได้ก็เป๋นหยัง บ่ได้เป๋นสามีก็จะยอมต๋าย อี้นะ ทีนี้พระอานนท์เนี่ยก็บ่มีโอกาสได้แสดงธรรมนะ ได้แสดงธรรมหื้อนางปากฤษเนี่ยได้เข้าใจ๋ว่าในเรื่องของรูปร่างก๋ายเนี่ยมันเป๋นของเปื่อยเน่าเนาะ มันเป๋นของตี้สกปรก มันเป๋นรังแห่งโรค มันเป๋นตี้อยู่ของโรคภัยไข้เจ็บตังหลายตังมวลนะ มันจะหาเป๋นสิ่งตี้ดีได้เนาะ มันเป๋นสิ่งตี้บ่มีนะ บ่มีหยังสักอย่างจะเป๋นตี้จั้งตี้เปิ้งได้นะ แต่ตั๋วนางเองก็ยังว่านะกะ มันหลงฮักไปเหียแล้ว ปรากฏว่าในอันสุดท้ายเนาะ พระองค์ก็ พระพุทธเจ้านะก็ได้เสด็จมาทรงแสดงธรรมหื้อกับนางปากฤษว่านางชอบพระอานนท์ตั๊ดใดนะ ชอบตั๊ดใด ชอบความหล่อ ชอบความเป๋นนั้น เป๋นผู้ตี้มีสุขุมเนาะ แล้วก็อู้จ๋าไพเราะ แล้วก็เป๋นคนตี้บ่รังเกียจคน หม่อมฉันนี่เป๋นนางจัณฑาลเนี่ย พระอานนท์ก็บ่เกยรังเกียจนะ พระพุทธเจ้าก็เลยตรัสว่า เธอเนี่ยหลงพระอานนท์ตั๊ดใด เธอก็สามารถเอาไปครอบครองได้ด้วยวิธีใด เช่น ตั๋วเธอเองเนี่ยหลงพระอานนท์ด้วยความสงบเงียบ สุขุมลุ่มลึก นิ่ง เพราะพระอานนท์นั้นมีจิตเป๋นสมาธิ เธออยากได้ตั๋วสมาธิของพระอานนท์ เธอก็ไปฝึกตั๋วของเธอเอง และรับรองได้เลยว่าเธอก็จะเป๋นคนตี้มีความสุขุมลุ่มลึก ตี้เธออยากได้จากพระอานนท์ เธออยากได้อันความ เปิ้นฮ้องว่าจิตใจ๋ชุ่มฉ่ำชื่นเย็นนะ เบ่งบานไปด้วยความเมตต๋าความสุข เธออยากได้พระอานนท์ส่วนนี้ เธอก็ทำเอาเอง ปฏิบัติเอาเอง ฝึกเอาเองนะ เพราะพระอานนท์เนี่ยมีคุณลักษณะพิเศษก็คือเปิ้นเนี่ยเป๋นผู้ตี้สุขุมลุ่มลึก เป๋นคนตี้อู้จ๋าดี บ่ด่าใผ บ่กระแทกใผ บ่หยังใผ แล้วก็มีจิตเมตตากรุณากับคนอื่นเนี่ยทั่วเหมือนกั๋นหมดเลย เธอใค่ได้ส่วนนี้ พระอานนท์ เธอก็ทำเอาเอง เธอก็จะเป๋นคนตี้มีคุณสมบัติตี้พระอานนท์มีอยู่ มีอยู่ในใจ๋เธอ เธอจะเอาไปครอบครองจะใดก็ได้ นะ ครอบครองจะใดก็ได้นะ พระพุทธเจ้าก็เลยแตะแนะนำหื้อนางปรากฤตเนี่ยเอาไปปฏิบัติ ซึ่งนางก็เอานำไปปฏิบัตินะ จ๋นเข้าใจ๋ จ๋นเข้าใจ๋ความจริงว่า ความงดงาม ความดีงาม ความเป๋นผู้มีภูมิธรรมของพระอานนท์เนี่ยนะ ใผก็สามารถตี้จะเป๋นจาอั้นได้ อันนี้ศรัทธาก็ลองกึ๊ดผ่อกั๋นแล้วกั๋นว่า ในสมัยพุทธกาลนะมีแล้ว ตี้อัน ตั๋วนั้นจริงๆ นางเองเนี่ย จะทำอันเปิ้นฮ้องเสน่หยาแฝดตี้อู้เถิงอะ ตี้เฮาอู้เถิงเนี่ยนะ นางก็อยากจะทำ คือจะมอมยายเนี่ยนะ ก่อนตี้จะมาพบพระพุทธเจ้านี่นะ หัวใจ๋มันฮักอะเนาะ ศรัทธาเนาะ นะครับ แต่กับพระอริยบุคคล พระโสดาบัน สกทาคามี อนาคามี พระอรหันต์นี่ทำบ่ได้หรอก หรือแม้กระทั่งต่อหื้อเป๋นกัลยาณชน เป๋นปุถุชน เป๋นกัลยาณชนนี่นะ ก็บ่สามารถตี้จะเอาไปครอบครองได้ เพราะว่าความเป๋นพระอริยคนเนี่ยเป๋นของกลาง ใผก็บ่สามารถตี้จะเอาไปครอบครองคนเดียวได้นะ เพราะว่าเป๋นสาธารณบุคคล สาธารณประโยชน์ของบุคคลทั้งหลาย อันนี้คือในสมัยพุทธกาล แต่ในกรณีตี้อันเฮาได้ฮู้ข่าว ได้ยินข่าวเนี่ย หลายองค์หลายต๋น ตี้ว่าถูกมอมยากา ถูกแบล็กเมล์กานี่นะ อันนี้ก็อันตราย ซึ่งพระอาจารย์ได้อู้ไว้วันก่อนนะเนาะ ว่าความเป๋นตุ๊เจ้าเนี่ยมันบ่มีเครื่องป้องกั๋น นะ บางทีเนี่ย อย่างเข้ามาในลักษณะแบบนี้เนี่ยนะ เข้ามาจะเอี้ยนะ บางทีเข้ามาแล้วมันมีหลายอย่างนะ ศรัทธานะ มันมีสะปะนะ ยิ่งตุ๊เจ้าอยู่ต๋นเดียวตี้วัดซ้ำฮ้าย อันตรายมากเลย เมื่อมันมาจะมารูปแบบไหน เช่น เข้ามาแล้ว อ๋อ อย่างเช่น มันอาจจะเข้ามาคนเดียว สองคน สามคนเองนะ พอเข้ามาแล้วก็ มันก็ทำตี้โผเข้ามากอดจะอันตี้ แล้วก็ถ่ายรูป ไปละทีนี้ จะไปแก้ตั๋วจะได้ สื่อมันตี๋ไปแล้ว ตั๋วศรัทธาเองก็บ่ใจ้อันไตร่ตรองนึกกึ๊ดนึกว่าแต๊บ่แต๊เนี่ย ก็เจื้อไปหมดอะ นี่นะ อันนี้มุมนึ่งนะ ศรัทธานะ มุมนึ่งตี้อันตบมือครั้งเดียวอะนะ มันก็สามารถตี้จะดังได้ คือข่าวอะมันดังได้ แต่โดยทั่วไปอย่างตี้เฮาอันได้หันในส่วนบางคนเนี่ย ซึ่งเฮาความจริงแต๊ๆ เนี่ย เฮาก็บ่ใจ้ฮู้ว่าแค่ไหนจะใดเนาะ แค่ไหนจะใด เฮาก็บ่ใจ้ฮู้ความจริง แต่กระนั้นก็ต๋าม ต่อหื้อเป๋นความจริงหรือบ่เป๋นความจริง แล้วจะใดอะ นะ กัมมัง สัตเต วิภัชชติ ยะทิฏฐัง หินะปะณิตะตายะ กรรมย่อมจ๋ำแนกสัตว์ จะดี จะเลว จะประณีต จะดี จะงาม จะอันเป๋นบาปจะใดก็ต๋ามอะ มันเป๋นเรื่องของเฉพาะคน มันเป๋นเรื่องเฉพาะคน ซึ่งในส่วนของเฮาก็บ่ฮู้อดีตกรรมเนี่ย หมู่นี้เปิ้นไปทำอะหยังกั๋นไว้ เฮาก็บ่ใจ้ฮู้ จาตินี้มันก็เลยหนีกั๋นบ่ป๊น หาวิธีก๋านจะใดจะนึ่ง อันนี้เฮาสุดวิสัย แต่ทั้งนี้ทั้งนั้นมันก็อยู่ตี้ว่าอันต้องระวัง ต้องระแวดระวังหลายสิ่งหลายด้านนะ ศรัทธานะ อย่างตี้พระอาจารย์ได้บอกไว้วันก่อนว่า ศรัทธาก็ต้องเป๋นหูเป๋นต๋ากั๋นตวย จ้วยกั๋นดูแลตวย คนมาดีฮู้ มาบ่ดีฮู้ บ่ฮู้นี่แหละ นะ แล้วก็อันค่อนข้างตี้จะอันตราย ทั้งนี้ทั้งนั้นก็ขึ้นอยู่กับก๋านอันวางตั๋วเนาะ ก๋านวางตั๋ว ก๋านอันประพฤติปฏิบัติตั๋วตวยอย่างตวย ในบรรดาปุถุชนเนี่ย ซึ่งได้อู้แล้วเนาะว่า โอกาสตี้จะเพลี่ยงพล้ำมันมีสูง จะโดยตั้งใจ๋ หรือบ่โดยตั้งใจ๋ก็ต๋าม นะ แต่จะไปลืมว่า ใผคนใดคนนึ่งทำไป บ่ว่าจะเป๋นพระเถระ บวชเมิน บวชบ่เมินเนี่ย เรื่องกรรมมันบ่ใจ้เว้น เรื่องก๋านกระทำในอดีต กรรมในอดีตก็ต๋าม กรรมในปัจจุบันก็ต๋ามเนี่ย มันบ่ใจ้ละเว้นนะ แต่เฮา ถ้าเฮามองอย่างด้วยความเป๋นกลางนะเนาะว่า ก็บ่เป๋นหยัง ในเมื่อตั๋วเองทำไปก็ฮับผลไป เนาะ แต่ตั๋วเฮานี่จะฮับผลตวยก่อ ฮับผลตวยอย่างก็ด่าตวยอะ เถิงความจริงเฮาก็บ่ฮู้นะว่าแค่ไหน เฮาก็ด่าตวย จังตวย ผลาญอันเดือดร้อน ผลาญจัง จุเจ้าจังหยังไป ซึ่งมันเป๋นเรื่องปกติมากนะ ตี้อันจะมีเรื่องราวในแต่ละกลุ่ม ในแต่ละคน สังคมส่วนใดพ่อง กลุ่มใดพ่องนะ ตี้จะปลอดคนบ่ดีเนี่ยมันจะมี แล้วอย่าด่วนสรุปนะว่าตั๋วเองนี่จะบ่ทำความชั่ว อย่าด่วน อาจเป๋นเพราะเหตุปัจจัยยังบ่พร้อม ยังบ่เถิงก็ได้ อย่างตี้ว่าเนี่ย บางทีมันอยู่ตี้สองส่วน คือส่วนนึ่งก็คือเป๋นกรรมเก่า ส่วนตี้สองก็คือเป๋นเพราะก๋านกระทำของตั๋วเองในปัจจุบัน เหมือนกับดอกบัวตี้เกิดขึ้นเนี่ย ดอกบัวเกิดขึ้นได้สองส่วน ก็คืออย่างจากดินโคลนกับจากน้ำ เนี่ย เหมือนความฮักก็เหมือนกั๋นเนาะ ความฮักเกิดจากบุพเพสันนิวาสก็ได้ เกิดจากก๋านเกื้อกูลกั๋นก็ได้ เหมือนกั๋นนะฮะ สิ่งตี้บ่ดีก็เกิดได้สองสถานเหมือนกั๋น เกิดจากกรรมเก่า แต่ละคนตี้ไปทำมา แล้วไปเกี่ยวพันกั๋น มันหนีกั๋นบ่ป๊น ถ้าเป๋นกรรมเก่าตรงนี้นะ แต่ก็กรรมปัจจุบันอย่างตี้ว่าเนี่ย ต้องอาศัยตั๋ว ตึงขันติ ตึงธรรมะเนาะ ตึงก๋านสำรวมเนี่ย อย่างเข้มข้นเหมือนกั๋น ดังนั้นพออันแต่ละคนเพลี่ยงพล้ำไปก็แล้วแต่ชีวิตใผชีวิตมัน แต่ถ้าหากว่าเฮาไปผสมโรงโดย มันก็เปื้อนกับเฮา จิตเฮาก็บ่มีความสุข บ่มีความขุ่นมัวนะ บ่มีความขุ่นมัว แล้วก็หลายๆ คนเนี่ย อย่างเฮาไปหันนะเนาะ AI มันทำสะปะสะปันนะ ศรัทธานะ จ๋นแยกบ่ออกว่าเป๋นของจริงหรือว่าเป๋น AI มันทำเหมือนขนาดเลยเดี๋ยวนี้นะ แล้วก็มีหลายคนตี้บ่ปรารถนาดีต่อพระสงฆ์ บ่ปรารถนาดีต่อพระพุทธศาสนา ก็เอาไปล้อเลียน เอาไปเล่นนะ ปู้ยี่ปู้ยำ ถ้าเฮามองแบบบ่เครียด บ่มีอันความอาฆาตกับคนเหล่านี้นะ เฮาก็มองว่า ก็เขาคิดจะอั้น เขาคิดได้แค่นั้นนะ เฮาจะหื้อเขาอันคิดดี มันเป๋นไปบ่ได้หรอก เพราะว่าความคิดมันต่ำไปเถิงขนาดนั้น แล้วคนเหล่านี้เฮาจะไปคิดนะว่าจะมีความปรารถนาดีต่อพระศาสนา อย่าไปคิด ถ้ามันมีความปรารถนาดี มันบ่ด่า มันบ่ว่า มันบ่ล้อเลียน มันหยังหรอก เหมือนเฮามีความปรารถนาดีต่อใผเนี่ย เฮาจะบ่อัน บ่ไปซ้ำเติม บ่เยาะเย้ยถากถาง เนี่ย หาโอกาสได้ปลอบใจ๋ก็ปลอบ หาโอกาสได้จ้วยเหลือก็จ้วย จะไปอันเยาะเย้ยถากถาง อันทุ่ม อันก็ซัดขว้าง ก็เหมือนกับเฮาอะ เฮาฮู้ว่า สมมุติว่าอันขี้เป๊อะเนาะ ขี้เป๊อะ ขี้ไก่ก็แล้วกั๋นนะ ขี้ไก่มันเหม็น แล้วเฮาเนี่ยไปด่า ไปผสมโรง ไปว่า ไปเอาอารมณ์ของเฮาไปใส่ มันก็เหมือนกับเอามือไปจับขี้ไก่นั่นมาแปดเสื้อ แปดผ้า แปดมือ แปดตั๋ว แปดหน้า แปดต๋า แปดหูดัง แล้วถามว่ามันจะมีหอมจาใด เมื่อเฮาเนี่ย เอาใจ๋เฮา เอาปากของเฮาเนาะ เอาก๋านกระทำของเฮาเนี่ย ไปผสมโรงตวย คนตี้มีใจ๋หนักแน่นเนี่ย เปิ้นจะฮู้ว่าเป๋นหยัง กรรมใผเวรมันนะ ไอ้ตั๋วกรรมตั๋วเวรเนี่ย มันเป๋นของใผของมัน มันบ่จะแบ่งปั๋นกั๋นได้ มันบ่จะแบ่งปั๋นกั๋นได้ แล้วมันบ่จะเผื่อแผ่กั๋นได้ ใผทำจาใดมันก็ได้จาอั้น ถ้าเฮากึ๊ดจาอี้เนี่ย ก็กลับมาผ่อบทบาทหน้าตี้ตั๋วเก่าว่าเฮาเนี่ย สำรวมระวังในตั๋วของเฮาหรือยัง ขณะตี้เฮาไปด่าคนอื่น ช็อต ช็อตตี้เฮาหันในติ๊กต็อกก็ดี ในเฟซก็ดี ในข่าวก็ดีเนี่ย โหมกระหน่ำด่าทอพระสงฆ์ จิตเนี่ย มันบ่มีความเมตตากรุณา แล้วเฮาจะเอาความหวังดีจากคนเหล่านี้ อย่าได้คิด อย่าได้คิดเลย แล้วก็บางทีมันก็น่าคิดเหมือนกั๋นนะว่า เหล่านี้มันเป๋นกระบวนก๋าน จากคนภายในเฮาตวย จากคนต่างศาสนาตวยตี้พร้อมตี้ย่ำยีพระพุทธศาสนา ถ้าเฮาอันชาวพุทธเฮาบ่หนักแน่น เฮาก็เหมือนกับเป๋นเครื่องมือเขาอะ เป๋นเครื่องมือเขาแล้วผสมโรงตวย ตี้ได้เปรียบเทียบวันก่อนนะว่า เหมือนกับไฟไหม้อะ เขาจุดไฟเผาบ้านเฮาอะ เฮาโยนหลัวใส่อะ มันก็เหมือนกั๋นนะ ศรัทธา มันก็เผาบ้านตั๋วเก่า มันฉลาดตั๊ดใดอะ มันมีแต่ความโง่เขลา เนี่ย ทางตี้ดีก็คือเนี่ย อย่าง ก็จ้วยกั๋นดับ ขี้เหร่ตี้สุดก็คือ ไปโยนหลัวเข้าใส่แหม ไปโยนน้ำมันเข้าใส่แหม อันนั้นคือผู้ฉลาด จะอันชอบหรือบ่ชอบก็ต๋าม ถ้าบ่ชอบ ถ้าจิตเฮามีความโกรธแค้นนะ มีความสะใจ๋ โยนฟืน โยนน้ำมันใส่ไปในก๋องไฟนั่นนะ ตั๋วเฮาเองเนี่ย ขณะตี้เฮาโยนใส่ เฮาก็ฮ้อนนะ เพราะมันอยู่ไกล มันฮ้อน แล้วก็ตั๋วก๋านกระทำ ตั๋วกรรมเป๋นกายกรรม ตี้ขณะตั๋วเองทำอยู่เนี่ย โดยวจีกรรมกล่าวกระนำไปแหม แล้วก็อันมันเกิดมาจากมโนกรรม กรรมออกมาจากใจ๋ มันก็เหมือนกับว่าทำนำตั๋วเองไปสู่ไกลกับก๋องไฟนั่น แล้วจะบอกว่าตั๋วเองเนี่ยเป๋นคนตี้อันมีจิตบริสุทธิ์จาใด หันบ้านตั๋วเองก็ต๋าม บ้านคนอื่นก็ต๋าม ถูกไฟไหม้เนี่ย เฮาไปโยนไฟ โยนฟืน โยนหลัว โยนหยังใส่เนี่ย บุคคลเหล่านี้อย่าได้ไปขอความหวังดี ปรารถนาดี บ่มี อันนี้ก็น่าคิดนะ ศรัทธา ว่ามันทำเป๋นกระบวนก๋าน นางปรากฤตตี้พระอาจ๋ารย์อู้เถิงเนี่ยนะ อันคิดเฉพาะแม่กับลูก หวังตี้จะเอาพระอานนท์มาเป๋นเขยเนี่ยนะ แค่สองคน แต่บังเอิญมาเป๋นพระอานนท์นะ เป๋นพระโสดาบัน เป๋นพระอริยบุคคล เปิ้นจึงมีความหนักแน่น มีความสำรวม มีสติอยู่เสมอ แล้วก็บ่เผลอไผล อันนั้นคือพระอานนท์ ก๋านวางใจ๋เนาะ วางท่าที วางบทบาทของเฮาก็คือ ต้องกลับมาผ่อตั๋วเก่าว่าเฮาเนี่ยได้ดูแลแค่ไหนนะ อย่างตี้พระอาจ๋ารย์ได้อู้วันก่อนเหมือนกั๋นนะ ว่าคนเนี่ยด่า จะ ตุ๊เจ้าจะได้บ่ดี ต้องเป๋นอย่างอั้นอย่างอั้นกะ ต้องเป๋นอย่างอั้นอย่างอั้นกะ พระศาสนาเนี่ยเปิ้นเปิดนะ ศรัทธา ณ วัดเนี่ยเปิด คนบางคนนี่เฮาหันเนี่ย สึกออกไป พอไปเป๋นโยมแล้วกลับมาด่าวัด กลับมาด่าตุ๊เจ้า ก็ตั๋วเองอาศัยวัด อาศัยเข้าวัดมาเนี่ย เป๋นกี่ปี๋ 10 ปี๋ 20 ปี๋ พอออกไปกลับมาด่าหมู่เดียวกั๋น มัน บ่ฮ้องว่าจะเนรคุณ อย่าฮ้อง อย่าได้คิดว่าตั๋วเองปรารถนาดีนะ คนปรารถนาดีจะบ่มีตี้อี้ ตี้พระอาจ๋ารย์ยกตั๋วอย่างว่า คนในครอบครัวเนี่ย ญาติปี้น้องด้วยกั๋น ใผคนใดคนนึ่งประพฤติปฏิบัติดีเนี่ย เปิ้นจะบ่เอาเรื่องของคนในครอบครัวไปแพร่งพราย แล้วบ่เอาไปด่าในตี้สาธารณะแน่ๆ บ่ออกไปด่า ออกทีวี ออกอะหยังต่างๆ เพราะมันจะเยียะ คนเยียะจาอี้เนี่ย ถือว่าเป๋นคนอกตัญญูต่อครอบครัว ต่อปี้ต่อน้อง เอาออกจากบ้านอย่างเดียวอะ อยู่ในบ้านไปก็ หลังจากจะสร้างความเดือดร้อน แล้วจะบอกปรารถนาดีมันไปได้ยังไงอะ วิธีปรารถนาดีก็ค่อยๆ อู้กั๋น ค่อยๆ อันหื้อก๋ำลังใจ๋กั๋น ค่อยๆ ปรับหากั๋น ดีบ่ดีจะใดก็มาอู้กั๋นเลย แก้ไขกั๋น บ่ใจ้ปล่อยปละละเลยนะ แต่ต้องเข้ามาแก้ไข พระอาจ๋ารย์จึงบอกอยู่เสมอนะว่า หื้อนึกว่ามันเป๋นหมู่เป๋นญาติ เป๋นญาติปี้น้อง เป๋นป้อเป๋นแม่ เป๋นปู่เป๋นย่า เป๋นยาย ถ้าคิดจาอี้เนี่ย บ่ด่า บ่ว่า บ่ไปโพนทะนา ดังนั้นเนี่ย ในส่วนของนักปราชญ์เปิ้นจะบ่หื้อค่ากับคนตี้ปากพล่อย แล้วก็อยากจะเป๋นคนดีกับตั๋วเองก็เข้ามาแหละ เข้ามาบวชแหละ แล้วเป๋นคนดีต๋ามตั๋วเองอยากเป๋นนะ ขนาดตั๋วเองอยู่บ่ได้อะ ถึงจะต้องสึกขาลาเพศไปแล้วกลับมาด่าหมู่เดียวกั๋นนะ แต่ถ้าตั๋วเองทำได้ก็มาทำแหละ หนีไปไหนอะ นะ มันอย่าหนี อยู่หื้อเป๋นดีก็แล้วกั๋นนะ นะฮะ อยู่หื้อเป๋นตุ๊เจ้าตี้ดี เป๋นลูกเณรตี้ดี ตั๋วเองก็ทำได้ ถ้าตั๋วเองอยากจะทำ แต่ตั๋วเองบ่ได้อยู่นี่ อยู่ข้างนอกอะ มันก็อู้ได้หมดอะกะ ก๋านไปหาความผิด ไปจ้องจับผิดคนอื่นนี่มันบ่ใจ้เรื่องยาก เพราะปุถุชนเนี่ยมันมีความเผลอ ความพลาดทุกคน จะนักจะน้อยแตกต่างกั๋นไป จะนักจะน้อยก็แล้วแต่ ชีวิตใผชีวิตมัน คนใผคนมัน กลับมาผ่อตั๋วเก่าเหมือนเดิมอะ ว่าเฮาได้ทำหน้าตี้ของจาวพุทธดีหรือยัง เฮาเข้าใจ๋ความเป๋นพุทธบริษัทหรือยัง เฮามีใจ๋เป๋นครอบครัวเดียวกั๋น เป๋นบริษัทเดียวกั๋น คือเป๋นพุทธบริษัท บริษัทของจาวพุทธหรือยัง เนาะ นะ ปะโรสัง วิโลมานิ นะ ปะเรสัง กะตากะตัง อัตตโน วะ อเวกขยะ กะตานิ อะกะตานิจะ เตือนแล้ว พระพุทธเจ้าบอกว่า นะ ปะโรสัง วิโลมานิ นะ ปะเรสัง กะตากะตัง อย่าได้ไปใส่ใจว่าคนโน้นคนนี้ทำดีหรือยัง ทำชั่วหรือยัง ทำไมเขาต้องทำชั่ว อย่างนั้นอย่างนี้ อย่าเสียเวลา อัตตโน วะ อเวกขยะ พึงสำรวจตัวเองบ่อยๆ กะตานิ อะกะตานิ ว่าเราตัวเองนั้นได้กระทำดีหรือยัง หรือยังไม่ได้กระทำ มันต้องมาพิจารณาตั๋วเก่าจี ถ้าจะหื้อคนอื่นดีอย่างตั๋วเองกึ๊ด แล้วตั๋วเองยังบ่ดีเหีย เป๋นคนดีเหีย ก็ยังไปปรารถนาหื้อคนอื่นดีอย่างอ่ะ ว่าเอาตั๋วเองเนี่ยมันง่ายสุดละ ถ้าตั๋วเองทำได้นะ ปัญหาคือตั๋วเองก็บ่ทำบ่ได้อะ ทำบ่ได้อะ แล้วมันจะไปจาใดอะ มันก็บ่มีความหมายอะนะ ศรัทธานะ ดังนั้นเนี่ย เฮาเนี่ยอย่าได้หื้อค่ากับคนเหล่านี้ แล้วก็เฮาเอง นอกจากประพฤติปฏิบัติดี ดูแลพระศาสนา ดูแลพระสงฆ์องค์เณรดีเนี่ย เฮาจึงจะสามารถอันไปบอกไปกล่าวไปเตือนสติพระสงฆ์องค์เณรตี้เฮาดูแล ส่งข้าวส่งน้ำ ใส่บาตรกา ดูแลเรื่องอันกิจกรรมของวัดของวากา ดูแลเปิ้นเฮียนจาใด อยู่จาใด ป่วยจาใด ไข้จาใด ดูแลกั๋นจาใด อันนี้เฮาก็บ่ปล่อยปละละเลยอยู่แล้ว จ้วยกั๋นประคบประหงม ประดุจดังเป๋นลูกเป๋นหลาน อย่างตะใดศรัทธา ก็มันเรื่องของเรื่องก็คือปัญหาก็คือตั๋วเองบ่มีบทบาทสักอย่าง แต่ไปด่าไปว่าไปตะโกนไปค่อนแคะสะปะสะปัน ไร้ผลนะ ไร้ผล ก็ต้องต๋ามตี้พระพุทธเจ้าได้ทรงตรัสไว้นะว่า บ่ได้ไปใส่ใจ๋ว่าคนอื่นทำหรือบ่ทำ ความดีนั่นนะ หรือว่าความชั่วใดก็ต๋าม หื้อกลับมาผ่อตั๋วเก่า ตั๋วเองได้ทำหรือยัง พิจารณาตั๋วเก่าอยู่บ่อยๆ นะ ตั้งตั๋วเอง เปิ้นฮ้องว่าอันประคองตั๋วเองนะ ก้ำตั๋วเอง เพื่อตี้จะนำไปสู่ความเจริญโดยฝ่ายเดียว ก็คือตั้งตั๋วเองเนี่ยเป๋นตี้เปิ้งของตั๋วเองก่อนนะ จากนั้นจึงจะได้ จึงจะเป๋นตี้เปิ้งของคนอื่นได้ ถ้าตั๋วเองตั้งตั๋วเองบ่ได้เนี่ย จะเป๋นตี้เปิ้งคนอื่นได้จาใด มันก็บ่จะได้นะ ศรัทธานะ เจ้า ฮะ กราบนมัสการเจ้า สาธุเจ้า โอ้ ฟังเปิ้นเล่าหลวงพ่ออานนท์หมดนี่แต่ว่า ฮะ ชอบแล้วอาจ๋ารย์เล่านิทานเล่าแบบก๋านฟังเนี่ยชอบมากเลย เจ้า เหมือนกับก๋านปลูกนา เหมือนพระอาจ๋ารย์พูดเถิงเรื่องก๋านปลูกนาตี้ว่าทำนาน่ะนะ อ๋อ ชอบเป้าวันนี้เลย ชอบ อยากหื้อพระอาจ๋ารย์เล่าแหมครั้งนึ่งแหมซ้ำอะ ถ้าเป๋นไปได้นะ ตึงวันนี้นะ เจ้า พระอาจ๋ารย์เล่าเรื่องพระอานนท์ แล้วก็อธิบายเถิงพระตี้ว่าคราวตึงวันนี้นะพระอาจ๋ารย์เนาะ เจ้า แม่น คนเฮามันต้องมีจิตเข้มแข็ง ถ้าจิตเข้มแข็งอะ มันจะแบบป่อยหื้อจิต แม่น เจื้อตังนั้นไปหรอก เพราะว่ามันเป๋นไปบ่ได้หรอก ถ้าความรู้สึกของโยมเห็นปุ๊บเนี่ย ฟังข่าวเฮาบ่ฮู้ว่ามันข่าวแต๊ข่าวปลอม แบบเปิ้นว่า ถูกต้อง แต๊ เปิ้นว่าแต๊ มันก็อู้ไปเองเนาะ บางทีมันเป๋น แม่น ขายข่าว แล้วพอดีพระอาจ๋ารย์คิดพอเต๊อะ โยม ถ้าเฮาคิดไปอย่างข่าวอะ ยังคิดเฮาต๋ามแต่ข่าวนะ เฮาเสียดายพระสงฆ์ แม่น เสียดายยศต๋ำแหน่งอย่างตี้เปิ้นทำงานนะ เปิ้นได้ขั้นได้สูงอย่าง เฮาเสียดายตรงนั้น ว่ามันต้องบ่มีว่าพระสงฆ์ประเทศไทยเฮาจะเขียมขนาดนักเลย เนาะ นึกเถิงว่าหน้าวัดก็เป๋นด้านล่างไปแหม แล้วก็ ไอ้คนรุ่นใหม่ตี้มันบ่ฟัง มันแบบจิตใจ๋เขาบ่เข้มแข็งอะ เขาจะบ่ใค่ทำบุญแล้วนะพระอาจ๋ารย์เนาะ เออ ถ้าสมมุติมันคิดไปต๋ามข่าวเนาะ ถูกต้อง เขา เพราะว่ามันรำคาญมากเลย มันเกิดมันมีแต่ข่าวแบบเนี้ย บ่อยาก พอมันอันไหนแต๊อันไหนจู๊บ่ฮู้หรอก เฮาบ่อยากสนใจ๋ไง มันเป๋นตี้เฮาอะ มันเป๋นตี้ชาวพุทธ เฮาตวยไปสนใจ๋ ไปดู เจ้า เขาก็ได้ตังค์ติ๊กๆ อะ มันเรตติ้ง เจ้า มันขึ้นอย่า เนี่ย พระอาจ๋ารย์เล่าเรื่องพระอานนท์ปุ๊บเนี่ย มาอู้เรื่องแบบแถบเรื่องพระปัจจุบันเนี่ย ซีเรียสเลย ทั้งๆ ตี้ดู ไอ้ฟังพระอาจ๋ารย์เล่าพระอานนท์นี่มีความสุขมาก เจ้า ก็ปรับจิตอะ เจ้า ปรับจิตใจ๋ของเฮา นั่นน่ะ ขอบคุณมาก มีความสุข พระอาจารย์ ม่วนมากเลย เจ้า ม่วน จะหาโอกาส มากๆ แล้วก็นำเรื่องเหล่านี้มาอู้ พระอาจารย์จิบน้ำด้วยเนอะ เสียงใผจะบ่ใค่ดีอะ เจ้า บ่เป๋นหยังอะ เดี๋ยวจะหมดเวลาละ เจ้า เจ้า สวัสดีนะเจ้า สาธุ นมัสการเจ้า เจ้า สาธุ ขอบคุณเจ้า เจ้า เจ้า สวัสดีเจ้า โยมคำสุข โยธิน ทักทายมา โยมแม่กันดา ทาแก้ว กราบสาธุค่ะ ป้อยิ่งยศ มณีวรรณ กราบนมัสการ แม่โอไร กันกอง กราบไหว้สาพระอาจารย์ ติดต๋ามตลอดนะ แม่สมจิต อินทรวิจิตรนะ นี่ก็ทักทายชัดเจนนี่ สาธุ สาธุนะ แล้วก็อันสถาบันฝ่อน ปันตานะ ฟังกั๋นจัดหลายเน่อ ถือโอกาสทักทายนะ สถาบันตาบันฝ่อนเด่นเน่อ หลายๆ บ้านตี้ได้นะ หลายๆ บ้านตี้ฟังพระอาจารย์อยู่นี่นะ แม่กับศรีขันแก้วนะ สาธุพระอาจารย์มา แม่รำไพตวยนะ ไหว้สาพระอาจารย์ ฟังอยู่ชัดเจนดี แม่ชุติการ รอดพยัญ นมัสการพระอาจารย์พระครูนะ แม่สุนทราติดไว้ก่อนเน่อนะ เรื่องของนิวรณ์นะ ก็แทรกเข้าไป บางทีเรื่องราวมันเป๋นปัจจุบันเนาะ ก็ว่ากั๋นไป แล้วก็ปี้บัวคำ พิชัยวงศ์นะ สาธุพระครูมา แม่อัญชัน วงศ์จังเงิน สาธุ สาธุนะ แม่บัวทอง แม่บัวทอง ทาแก้ว สาธุพระอาจารย์ โยมเพ็ญกาฟัง แม่เพ็ญกาฟัง กราบนมัสการอาจารย์พระครู สาธุตวย โยมสังวาลย์ จันแก่นนะ สาธุเจ้า นี่ สาธุมาแล้วเนาะ โยมแด่ใจมโนนะ น้อมนมัสการไหว้สาพระอาจารย์ สาธุนะ ชัดเจนดี สาธุตวยเน่อ โมทนาสาธุ โยมต้อย ชนิดา กรุงเทพฯนะ สาธุ สาธุเนาะ แล้วก็อันแม่บุญยืน จันทร์สุริยะนะ กับสาธุมา แม่มาลี ขนมไทยนะ สาธุ สาธุ ตี้เมตตาบรรยายธรรม แม่พิสมัย ศรีเสพธำรง ไหว้สา แม่ติดต๋ามธรรมะยามดึก มีความสุขใจ๋ขนาด นี่นะ ก็ดีละ สุขอกสุขใจ๋เนาะ เจ้าแม่ สาธุเจ้า โอ้ย ปากงามแต๊เน่อ หางามแต๊อี้ งาม งาม โอ้ มาจากอินเทอร์เน็ตนั่นแหละ งามในรอบจงหอมนะ เออ นั่งอยู่ในดอกดี บ่ได้นอนอยู่ในดอกเนี่ย ศรัทธาบางคนก็นอนฟังสบายใจ๋ งาม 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 เออ จื้นใจ๋เนาะ หันแล้วจื้นใจ๋ เจ้า เออ จื้นใจ๋ มันเป๋น จื้นใจ๋ มันเป๋นนิมิต เป๋นสุภนิมิต พอปู่นั่นได้ เออ กรรมใผเวรมัน ใผเยียะยิ่งด่า เจ้า เจ้า สาธุไป เจ้า สาธุ เจ้า สาธุ เจ้า ก็อันได้อู้ได้จ๋าเนาะ นำเรื่องราวต่างๆ มาอู้มาจ๋า เป๋นก๋านสนทนาธรรมกั๋นนะ ประดุจดังอันคนในครอบครัวเดียวกั๋นเนาะ ศรัทธาเนาะ ปรารถนาดีต่อกั๋น ศรัทธาปรารถนาดีต่อจุเจ้าพระสงฆ์องค์เณร พระสงฆ์องค์เณรก็ปรารถนาดีต่อศรัทธาญาติโยม โดยตี้สุดแล้วเนี่ยมันก็ต้องประคองกั๋นจะอี้ ตึงประคอง ประคบประหงม แล้วก็หื้อสติเตือนใจ๋กั๋นได้ มันต้องเปิดโอกาสซึ่งกั๋นและกั๋น เพราะว่าช่วงเข้าพรรษาแล้วเนาะ ยิ่งออกพรรษาส่ำฮ้ายกะ เวลาตุ๊เจ้าอันก็ปวารณาตั๋วเนี่ยนะ ว่ามีอะหยังตี้มันบ่ถูกบ่ต้อง มีหยังก็บอกตวยเน่อ สะกิดตวยเน่อ สติตวยเน่อ เนี่ยนะ มันก็ดี ก็ส่ำดีกั๋นเนาะ ศรัทธาเนาะ จ้วยกั๋นตั้งใจ๋กั๋นนะ เจ้าแม่ศรีกุล กราบไหว้สาท่านพระครูเจ้า เจ้า แม่ฟังอยู่แน่ เออ ฟังอยู่นะ ฟังไปตวย สานกุไปตวยอี้ เจ้า เอาแป๋งยองมาเนี่ยกะ เดี๋ยวเขาทุบหัวนะ อ๋อ ดีละ บ่ง่อมบ่เหงาดี ฟังธรรมไปตวย เยียะก๋านไปตวยเนาะ เจ้า ยืดเส้นยืดสาย ดีละ ได้ ฟังแล้วมันได้อาบน้ำหยังหลับดีแน่ ดี เดี๋ยวเหมาะสบายเลยอ๋อ เจ้า จะได้กระบุญฮักษาแม่ เจ้า เป๋นก๋ำลังใจ๋เจ้า สาธุ สาธุเจ้า เจ้า แล้วก็หลายคนหลายท่านตี้โทรมาแล้วมันสายมันซ้อนก็มีหยังก็มี บ่ว่ากั๋นเนาะ ศรัทธาเนาะ ก็ว่าจะใดก็ต้องปะกั๋นแทบตึงวันอยู่แล้วนะ ศรัทธาก็โทรมามีความต้องก๋านตี้จะสนทนาธรรมเรื่องอะหยัง ก็ได้แจ้งมา แล้วก็ถือโอกาสได้นำเรื่องนู้นเรื่องนี้เนี่ย มาอู้มาจ๋ากั๋นปรับนะ ปรับความเข้าใจ๋ ในฐานะตี้เป๋นชาวพุทธด้วยกั๋น เป๋นอุบาสกอุบาสิกา เป๋นพุทธบริษัทด้วยกั๋นนี่นะ ศรัทธานะ ฮะ แม่บัวเย็น เจ้า นมัสก๋าน เจ้า อาจ๋ารย์เจ้า เจ้า ก็อยู่บนเวลามันฮ้อน ฮ้อนอี้ ฮ้อน ขึ้นมาเปิดแอร์อยู่บนแท้จ้ะ เออ มันจะสู้เฮาได้จะใดเนาะ เฮามีแอร์เนาะ ฮ้อนก็ฮ้อนไปแหละเนาะ ฮ้อนก็ฮ้อนไป ก็ฟังพระอาจ๋ารย์ตวย นั่งฟัง ฟังพระอาจ๋ารย์เตศน์ธรรมตะกี้ เรื่องพระอานนท์ตะกี้เจ้า โอ้ ซึ้งใจ๋เนาะ เออ ใผได้พระอานนท์ไปอยู่บ้านก็บ่เป๋นหยัง หยังวะเนี่ย หยังพระอานนท์เนี่ยนะกะ เจ้า เออ ได้หลายเตื้อ ได้ตึงใจ๋เลยแหละ ได้ใจ๋พระอานนท์ ได้ตึงก๋านกระทำ ได้พฤติกรรม ได้หมดนะ เจ้า แต่เธอก็ไปทำเองเหมือนพระอานนท์เปิ้นทำนี่นะ เออ วิธีก๋านเปิ้น โอ้ ในสมัยแต่ก่อนเนาะ เจ้า มีวิธีก๋านอันนำไปคิดพิจารณา แล้วก็นำไปปฏิบัติแล้วได้ผลด้วย เจ้า เออ มีความสุขตึงเปิ้นตึงตั๋ว ก็เป๋นสิ่งตี้ดีไปเนาะ เจ้า แต่ เจ้า เป๋นเทป แม่ก็ฟัง โอ้ เป๋นเทป เจ้า ฟังตั๋วเก่าโทรศัพท์ แต่คืนนั้น อันตุ๊ปี้ยัดจ้ะ เป๋นคนเอาเทปออก เจ้า อาจ๋ารย์เดินทางอยู่ เจ้า ก็ปรับกั๋นไปเน่อ จะได้กระบุญฮักษาแม่ เจ้า เจ้า สาธุ เจ้า แล้วก็อันแม่กองคำนันทปลูกนะ ทักทายพระอาจ๋ารย์มา ดอกไม้สวยงามขนาดนะ ว่ากั๋นไปเนาะ ศรัทธาเนาะ เดี๋ยวชั่วโมงหลัง พระอาจ๋ารย์ก็จะนำเทปเหมือนเดิม คิดว่ามันคงจะบ่มีปัญหาแหมนะ ยกเว้นมันมีปัญหาก็ตั๋วจ้วยบ่ได้ ตั๋วใผตั๋วมัน จะได้ก็อนุโมทนาสาธุศรัทธาด้วยเน่อ ยินดีมีสุข บุญฮักษา บุญก้ำบุญจูกู้ผู้กู้คน แล้วก็พยายามฝึกสตินะ ทำจิตใจ๋ให้แกล้วกล้าอาถรรพ์ฮึกเหิม จะไปอ่อนแอปอแปะ ไปว่าหยังก็หูเบาไปหมด ใจ้นะ ก็ต้องไตร่ตรอง ไตร่ตรองหื้อดี หยังหื้อดี หื้อมีอันความชัดเจน ฮะ แม่จันทิพย์ ไหว้สาเจ้า เจ้า อาจ๋ารย์พระครู ฮะ อาจ๋ารย์พระครูอี้ฮ้องสองอย่างเลย เออ เอาหวบเลยเนาะ หวบกูเลยเนาะ ยังไหม อาจ๋ารย์พระครูเนาะ ฮะ กะลุกไปขับขวยอะ เออ นั่นกะ เดี๋ยวนี้ นะ ไปขับขวย อาจ๋ารย์ เจ้า อันกะไหว้สาเจ้าอะ อันเอาธรรมเมียงมาอ่านไหม ฮะ ธรรมเมียงก็ไปฟังไหนก็ได้กับปะเลย อย่างธรรมเมียงอะ โอ้ ใครได้ยินเสียงพระอาจ๋ารย์นะ โอ้ เสียงพระอาจ๋ารย์ เสียงพระอาจ๋ารย์ ปะตะระระ ฟังแล้วจะติดใจ๋ จะไปเตศน์แหมเน่อ โอ้ จะไปได้ยินธรรมเมียงกะ กะ เวลาพระอาจ๋ารย์เตศน์นี่ พระอาจ๋ารย์ก็จะเตศน์เมินเนาะ พระอาจ๋ารย์เตศน์สักกำเดียวนะ พระอาจ๋ารย์ก็บรรยายเอา เตศน์แก่นเมืองนี่นะ ใครได้ยินธรรมเมียงอะ กะ เออ เดี๋ยววันดีคืนดีมาเตศน์ เดี๋ยวไปเตศน์บันแลงแล้วกั๋นเนาะ เจ้า เออ ไปเตศน์ขำบันแลงน่ะ เดี๋ยวปาอัน อัน ก็ได้ เออ เดี๋ยวปาอันตุ๊เบน ปาตุ๊เจ้าไปเตศน์ ไปอัน อันก็ ไปปะศรัทธาปุ้น ไปกิ๋นข้าวตอนกั๋นปุ้นอี้นะ เจ้า ก็ได้ ปาอันก็ ตอนตุ๊ลุง ตุ๊ลุงนั้นฉันข้าวตวยหยังตวยเอกอะ เจ้า ปากั๋นม่วน ตุ๊เจ้าตุ๊นายอยู่ตวยกั๋นเหมือนปี้เหมือนน้องม่วน เจ้า ศรัทธาก็เป๋นปี้เป๋นน้องม่วน มันจะมีหยัง ชีวิตมนุษย์คนเฮาสุดท้ายก็หนีกั๋นหมด ลากั๋นหมด จากกั๋นหมด แม่น วันนั้นก็นิมนต์เปิ้นนั้นมาฮับธรรมาสน์ ธรรมาสน์นี่ก็ปาฉันกั๋นฉันตี้วัดเนี่ยเหรอ ปอหลวงปอสนั่น เจ้า ก็อยู่ตวยกั๋นเยียะกั๋นม่วนดีเนาะ เจ้า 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 สาธุแม่ เอา สาธุเจ้า สาธุเจ้า ฮะ แม่เทียมฟ้า เจ้า นมัสการเจ้าท่าน เจ้า พระอาจารย์พระครูเจ้า เจ้า สาธุ ตะคืนโยมก็ฟังเป๋นเทปเนาะ เจ้า เจ้า แล้วก็โยมก็ฟัง เอ๊ะ เป๋น ฟังดูก็เหมือนว่าเทปก่อนตี้จะหล่อเตียน มจร เฮานี่ก็เจ้า โอ้โห อาจารย์ได้ฟัง ก็โยม ได้ยินว่า เออ มีโยมมันหอม หอมมันตังกั๋นเทียนพรรษาตวย แล้วก็ อ๋อ ผ้าอาบน้ำฝนตวย อย่างเงี้ย 300 นี่นะเจ้า มันปี๋ได้บ่ มันปี๋ได้บ่ฮู้ เพราะว่าหล่อเตียน เจ้า กู้ปี๋ เจ้า นั่นแหละ เจ้า โยมก็ว่า เอ๊ะ ปี๋ได้บ่ฮู้ น่าจะพอดีโยมเข้ามาฟังรายก๋าน มันก็จ้าไปหน้อย ได้ยินว่าเปิ้นบอกวันตี้นี่นะเจ้า ก็เลย เออ แล้ววันนั้นต้านอันบอกว่า ใผมีรายจื้อจองผ้าอาบน้ำฝนก็ลุกมาถวายผ้าอาบน้ำฝน โยมก็บ่กล้าลุก เพราะโยมก็บ่แน่ใจ๋ว่าโยมได้หอมก็บ่หอม ปี๋ไหน อ๋อ ปี๋ไหนก็บ่ฮู้ อย่างเงี้ยเจ้า ถ้าอัน ถ้าพระอาจ๋ารย์บอกเนี่ย ถ้าพระอาจ๋ารย์บอกนี่ลุกเลยแหละ ใจ๋ บ่แน่ใจ๋เจ้า กั๋วว่ามีจื้อตั๋วเก่า แล้วก็ลุกไปก็อายเปิ้นอีกไงเจ้า เป๋นหยังมันนัก เจ้าว่านั่นน่ะ ผ้ามันนัก เพราะว่าหลายคนตี้เปิ้นเป๋นเจ้าภาพเปิ้นบ่ได้ไปไง เจ้า แต่สุดท้ายมาก็หันผ้าเหลืออยู่น่ะเจ้า นั่นน่ะ นั่นน่ะ หลายคนตี้เปิ้นทำ ตี้เปิ้นโอนไปบัญชีของมหาลัย ยายสุขบอกว่า น้องมีรายจื้อตั๋วก็มีอะ ก็บ่ฮู้ น้องก็จ๋ำบ่ได้ ก็ว่าอย่างเงี้ย เออ เจ้านะ จ๋ำได้ จ๋ำได้ เป๋นหยังก็ทำไปก่อนน่ะเนาะ ชัดเจนจะดี แล้วก็ฟังอันเตสน์ธรรมของอันพระพุทธเจ้าก็ได้ อ๋อ เจ้า เจ้า เออ เออ ฟัง เนี่ย ฮู้เรื่องอยู่ ได้สาระ เจ้า ได้สาระดีนะแม่เนาะ ได้สาระ ได้ความฮู้ ได้สาระ ได้คติเตือนใจ๋ตั๋วเก่าตั๋วเปิ้นตวยอย่างเงี้ยเจ้า แม่นน่ะ ตึงเปิ้นตึงตั๋วน่ะ เจ้า จั่งฉลาดเนาะ จั่งจะไปบอกนางอัน ปากฤทธิ์ ไอ้จะถามว่า เออ ถ้าอยากได้เฮาก็หื้อไปนั่งฝึกทำเอาอย่างนั้นอย่างนี้ จะได้ครอบครอง เออ เออ เปิ้นก็ช่างจะมี เนาะ สติปัญญาเฉียบแหลมดีแต๊ ตึงแต๊น่ะเนาะ เจ้า ใค่ได้พระอานนท์ไปอยู่บ้านก็เอาแหละ ต้องไปดูพระอานนท์เนี่ยจะได้อะ ตั๋วกั๋นเนี่ยจะอันเด้อ ใช่ เนี่ยเนาะ ว่าเปิ้นทำอย่างใดก็จะได้ครอบครองพระอานนท์อย่างนั้นอย่างนี้เนาะ แม่น เจ้า แล้วก็นางก็สู้ใจ๋เลยอะ เปิ้นดีแต๊ พระอานนท์นี่นะ เจ้า เปิ้นเฉียบแหลมดีแต๊ นั่นแหละ เปิ้นมีปัญญาดีจะต๋ายพระอานนท์นี่ เจ้า ปัญญาดีแต๊ เฮาฟัง เออ เฮาก็ยังบ่กึ๊ดได้ขนาดนั้น เนาะ ก็มีแต่จะกึ๊ดบอกว่า อุ๊บ เปิ้นจะจู้จะหลอกเฮาไปเนี่ย บ่ดีบ่ได้ เฮาก็ปฏิเสธอย่างเดียวว่าบ่ไป บ่ไปละ เอ้นะ แม่น แต่พระอานนท์นี่เปิ้นจะบ่ได้ปฏิเสธทีเดียวนะ เปิ้นหื้อธรรมะ หื้อคติธรรมเลยนะ ใช่ เจ้า ใช่ เจ้า ได้เลยเนาะ เจ้า ดีละเจ้า เจ้า บุญฮักษาเน้อ เจ้า สาธุ แม่เจ้าฟ้า เจ้า สาธุ คืนหันไปไหนก็เจ้า ไปเจียงใหม่ อ๋อ ปา เดี๋ยวไปตั้งเยอะตั้งแยะ เจ้า ปาศรัทธา อันนั้นตำบลปี้ใจ๋เนี่ย 300 กว่า น่าสนุกสนานดีเนาะ เออ เดี๋ยววันหลังจะได้ประกาศทั่วลำปางนี่ เจ้า จะไปด้วยกั๋น ถ้าว่าจะไปไหนประกาศทั่วเลย เผื่อโยมอยากไปด้วย เจ้า เฉพาะอันศรัทธาตำบลปี้ใจ๋นี่ก็ล้นละ อันตำบลอื่น หมู่บ้านอื่นบ่ได้ไปด้วยนะเจ้า เจ้า เดี๋ยวก็ว่ากั๋นใหม่เน้อ เจ้า เจ้า สาธุ สาธุ เจ้า เจ้า ฮะ แม่ มาลัย ฮัลโหล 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 เจ้า ไหว้สาเจ้า พระอาจารย์เจ้า เจ้า แม่ก็ฟังทุกวันนะ พระอาจารย์เนาะ มันก็บ่ได้โทรไว้ มันเป๋นหยัง บ่ได้ คุยกับอาจารย์ นั่งฟังนอนฟังอยู่เนี่ย ถูกต้อง เจ้า สบายใจ๋จะต๋าย นั่งใค่นั่งก็นั่ง ใค่นอนก็นอน เจ้า ก็สบายใจ๋ เจ้า ฟังตวย พิจารณาไปตวยอย่างนั้นน่ะ หลับไปก่อน ตะกี้ใค่หลับไปหน่อย พระอาจารย์เจ้า เออ นะ ใค่หลับก็หลับไปเต๊อะ อย่าไปสนใจ๋ อันปล่อยตุ๊เจ้าจ๋มอยู่ตรงเดียว นั่นล่ะเจ้า ตุ๊เจ้าใค่จ๋มก็ปล่อยตุ๊เจ้าจ๋มไป ปวดแอบแอบแอบอยู่หั้นน่ะ เจ้า เฮาก็หลับไปเลยเน้อ เจ้า ดีละ ศรัทธามีความสุขก็สุขใจ๋ตวย เจ้า สาธุแม่ เจ้า สาธุเจ้า พระอาจารย์เจ้า สาธุเจ้า สาธุเจ้า เนาะ เดี๋ยวอันชั่วโมงหลังก็จะนำเทปเหมือนเดิม พระอาจารย์ขออนุญาตไปอันทำหน้าที่นะ ดูเอกสารในหลายด้านด้วยเนาะ ศรัทธาเนาะ เรื่องตี้จะต้องเก็บเรื่องราว เก็บงานแต่ละวัน แต่ละวันนี่นะ มันตึงบ่จะแล้วเนาะ เดี๋ยวเรื่องนั้น เดี๋ยวเรื่องสาปะนะ ศรัทธานะ จะไปลืมก็อยู่ดีมีสุขกั๋นกู้คู่กู้คนเน้อ ทำจิตใจ๋หื้อแกล้วกล้าอาจหาญฮึกเหิม จะไปอ่อนแอ จะไปปอแปะเนาะ สามารถตี้จะเป๋นตี้ปึ้งของตั๋วเองได้ และคนตี้เป๋นตี้ปึ้งของตั๋วเองได้เท่านั้น ถึงจะเป๋นตี้ปึ้งของคนอื่นได้ ถ้าตั๋วเองก็ดูแลตั๋วเองบ่ได้ บ่ฮอด บ่รอด บ่แผวในนี่นะ จะไปเป๋นตี้ปึ้งของคนอื่นได้จาใดเนาะ ก็ต้องสร้างความแกร่งหื้อกับตั๋วเฮา เต้ากำลังของเฮา จะว่าเฮาดีตี้สุด เฮาเลิศตี้สุด มันก็บ่ใจ้ แล้วเฮาก็เป๋นประเภท ปุถุชนเหมือนกั๋น ก้อยกำ ก้อยทำ ก้อยฝึก ก้อยฝน ก้อยทีละเล็กละน้อยนะ ต๋ามก๋ำลังตี้เฮามีอยู่เลยเนาะ ศรัทธาเนาะ ก็โมทนาบุญกับหมู่เจ้ากู้คน และลืมบ่ได้กราบขอบคุณครูบาอาจ๋ารย์ทุกรูปด้วยนะครับ